วัดหนองตอง อยู่ตลอดเวลา ตุ๊ต้องขอขอบใจ๋ ขอบใจ๋นักๆ เอาละ ก่อนตี้จะได้อู้ได้จ๋าหยังออกไป เอามาปู๋จาพระรัตนตรัยแก้วเจ้าสามประก๋าน ตั้งอกตั้งใจ๋เน่อ ป้อออกแม่ออก ว่าพร้อมๆ กั๋นไป อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินี อะริยะยะ ชาติยะ ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ คัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพทักขิณา มุนินา สะมะทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัจจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อัพพทา ตัมหาวุฑฒาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อัพพทา ติณณัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพทา สักกัตตั๋ว พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวมนุสสานัง พุทธเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วูปัสสะเมนตุ เต สักขัตตั๋ว ธัมมรัตนัง โอสถัง อุตตมัง วรัง ปริราหูปัสสมนัง ธัมมเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วูปัสสะเมนตุ เต สักขัตตั๋ว สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วูปัสสะเมนตุ เต สิริฐิติมติเตโช ชยัตถิมหิทธิมหาคุณา ปริมิตตปุญญาธิการัสสะ สัพพันตรายา นิวารณาสมัตถัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตวัตติงสมหาปุริสลักขณานุภาเวนะ อสีตยานุพยัญชนะนุภาเวนะ อัตถุตตรสตมังคลานุภาเวนะ สัพพัณณรังสิยานุภาเวนะ เกตุมาลานุภาเวนะ ทัสสะปารมิตานุภาเวนะ ทัสสะอุปปารมิตานุภาเวนะ ทัสสะปรมัตถปารมิตานุภาเวนะ ศีลสมาธิปัญญานุภาเวนะ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ เตชานุภาเวนะ อิทธานุภาเวนะ พลานุภาเวนะ ญายะธัมมานุภาเวนะ จตุรัสสีติสหัสสะธัมมขันธานุภาเวนะ นวโลกุตตรธัมมานุภาเวนะ อัฏฐังคิกมัคคานุภาเวนะ อัตถสมาปัตติญานุภาเวนะ ชลปิญญานุภาเวนะ จตุสัจจญาณานุภาเวนะ ทัสสะพลญาณานุภาเวนะ สัพพัญญุตญาณานุภาเวนะ เมตตากรุณามุทิตาอุเบกขานุภาเวนะ สัพพะปริตตานุภาเวนะ รัตนัตตยสรณานุภาเวนะ ตุยหังสัพพะโรคะโสกุปัททวา ทุกขโทมนัสสุปายาสา วินัสสันตุ สัพพะอันตรายาปิ วินัสสันตุ สัพพะสังกัปปา ตุยหังสมิชฌันตุ ทีฆายุตา ตุยหังโหตุ สตวัสสะชีเวนะ สมังคิโกโหตุ สัพพทา อากาสะภัปปะตะ วะนะภูมิคังคามหาสมุททา อารักขาเทวตาสัทธา ตุมเห อนุรักขันตุ ภวัตตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิภวันตุเต ภวัตตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิภวันตุเต ภวัตตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิภวันตุเต ด้วยเดชานุภาพ คุณแห่งพระพุทธเจ้าจุ๊ตนจุ๊พระองค์ คุณแห่งพระสัทธรรมเจ้า คุณแห่งพระสังฆเจ้า อันมีพระมหาอัญญาโกณฑัญญะเจ้าเป๋นเก๊า พร้อมด้วยอริยสาวกเจ้าจุ๊ตน ทั้งอดีตปัจจุบัน คุณปิตามารดา ป้อแม่ อุปัชฌาย์ครูบาอาจ๋ารย์ สิ่งศักดิ์สิทธิ์ทั้งหลายเหล่านี้ ตลอดจ๋นบทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่นและแน่วแน่ อาตมาภาพ ขออำนวยอวยปอน หื้อแก่ศรัทธาญาติโยม ทุกเพศทุกวัย ตึงหนุ่มก๋ำญิงจายเด็กขา ขอทุกท่านนั้นมีอายุมั่นขวัญยืน อยู่ปราศจากซึ่งเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เคราะห์เหลียวซ้ายแลขวา อย่าได้มาถูกต้องก๋าญา แม่นว่าได้ตะลง ก็ขอหื้ออันตรธานหายไป นับตั้งแต่บัดนี้ไปขอญาติโยมทุกท่านทุกคนจงประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม สุขกายสบายใจ๋ หื้อจ๋ำเริญด้วยสติและปัญญา บ่ตั้งตั๋วอยู่ในความประมาท เจริญไปด้วยกิจก๋ารงาน และในต๋ำแหน่งหน้าตี้ยิ่งๆ ขึ้นไป อายุ วรรณะ สุขะ พละ ปอนอันล้ำเลิศอันประเสริฐสี่ประก๋านนี้ จงบังเกิดแก่ญาติแก่โยมทุกท่านทุกคนยิ่งๆ ขึ้นไป ขอเจริญพร กรมอุตุ กรมอุตุบอกตักเตือนอยู่ตลอดเวลาว่า อย่าได้ประมาทเน่อ เรื่องฟ้าเรื่องฝน มันจะหล่นจะตกลงมาเมื่อใดนั้น เฮาก็บ่สามารถตี้จะฮู้ได้ แต่ตี้แน่ๆ มันตึงตกนะ บ่ตกตี้เฮาก็ตกตี้เปิ้น จะตกน้อยตกนักเต้านั้นเอง ฉะนั้นอย่าได้ประมาท นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง ตะวานี้ก่อนงายก็มีญาติมีโยมมากระตุ้มกระตำบุญ คล้ายวันเกิดได้ถวายเตียน ถวายอาหาร ปัจจัยวัตถุไทยทาน ต้องขออนุโมทนาต่อโยมและจ๋ำเริญยิ่งๆ ขึ้นไป กิ๋นข้าวงายแล้วได้สักบึ้นสักเมื่อ ตางโรงเรียนอนุบาลเทศบาลตำบลหางดง มีครูมีอาจ๋ารย์มีนักเรียนนำมาหา เพราะว่ามีละเอ็กละอ่อนสองคนจั๊น ป.6 ได้ไปประกวดร้องเพลง เป๋นตั๋วแทนของจังหวัดเชียงใหม่ในหนเหนือ ตั้งแต่นครสวรรค์ขึ้นมา วันนั้นวันเลี้ยงครูไหว้ครูอาตมาไป ก็เอาไม้เท้าไปกกหัวละอ่อนนะเนาะ แล้วก็ปันโจคปันใจ๋หื้อ ผลปรากฏว่าละอ่อนคนนึ่งชนะเลิศตึง 16 จังหวัด อีกคนนึ่งได้ตี้สามนะ มีรุ่นใหญ่รุ่นน้อย เปิ้นก็ดีอกดีใจ๋ คราวนี้เป๋นตั๋วแทนของหนของเหนือ ไปแข่งขันกั๋นตี้ส่วนกลางระดับประเทศชาติ ก็เลยปานักเรียนนักร้องมาหื้อหลวงปู่ หื้อก๋ำลังอกก๋ำลังใจ๋ ผูกข้อมือปันโจคปันใจ๋ หื้อมีชัยชนะ แล้วก็หื้อข้อคิดต่อทุกคนตลอดจ๋นละเอ็กละอ่อน ตี้จะไปประกวดร้องเพลง ก๋านฮ้องเพลง ก๋านละเล่นต่างๆ นั้น บุคคลตี้สามารถเอาชนะคนอื่นได้นั้น นึ่ง พรสวรรค์ แล้วต้องมีพรแสวง มีความสนใจ๋ มีฉันทะพอใจ๋ มีความมุมานะบักบั่นพยายาม ในตี้สุดก็สำเร็จได้เหมือนน้องต้นข้าว และละอ่อนคนนี้ก็เสียงดีดี ก็เลยปันโจคปันใจ๋หื้อ หื้อโอวาท แล้วเขาก็ลากลับ อาตมาก็นั่งฉันเพลฉันข้าวตอน เสร็จเรียบร้อยก็อยู่วัดอยู่วา ก็ตึมไปไหนเตียวไปเตียวมา นั่งอัดธรรมะ ตี้จะไปออกอากาศในสถานีวิทยุต่างๆ เป๋นธรรมะปื๊นบ้านปื๊นเมือง จบเรียบร้อยก็มีสาธุเจ้ามาขอเซ็นกาตั้งไวยาวัจกร ก็ตั้งแต่นั้นมาก็เดินออกก๋ำลังกาย อาบน้ำอาบท่าอย่างเรียบร้อย ก็พักผ่อนมาตราบเต้าปัจจุบันบ่าเดี่ยวนี้ วันนี้กิ๋นข้าวตอนเจ๊าประมาณ 11 โมงป๋ายจะออกวัดไปวัดบ้านขุน อำเภอฮอด จังหวัดเจียงใหม่ เปิ้นฉลองเปรียญธรรม ภิกษุสามเณรสำนักเรียนของวัดบ้านขุน มีตุ๊เจ้าพระเณรสอบมหาเปรียญเนี่ยได้นัก ญาติโยมตึงเณรตึงตุ๊ มีเถิงเปรียญธรรมเก้าประโยค เปิ้นก็ฉลองเปรียญกั๋น หื้อก๋ำลังอกก๋ำลังใจ๋ แก่พระภิกษุสามเณรตี้มีความตั้งอกตั้งใจ๋กั๋น วันนี้ประมาณ 11 โมงป๋ายจะต้องออกเดินตาง ใจ๊เวลาเดินตางก็ประมาณ 2 ชั่วโมง งานเปิ้นจะเริ่มบ่าย 2 เฮาต้องไปเถิงก่อนงานตี้จะเริ่ม นี่ก็จึงขอเจริญพรญาติโยมรับทราบ พรุ่งนี้เป๋นวันตี้ 23 เมื่อเจ๊า ก็ตางวัฒนธรรมจังหวัดเปิ้นจัดหื้อมีก๋านฟังเทศน์ฟังธรรม เข้าวัดเข้าวา ณ ตี้วัดสลีสุพรรณ ตำบลหนองแก๋ว อันเป๋นวัดในเขตอำเภอหางดง ก็ได้นิมนต์อาตมาภาพไปเทศน์ ปุ๊บปั๊บกั๋นเน่อ 7 โมงเมื่อเจ๊านะ เป๋นวันศีลแต๊ๆ นะ ก็จ๋ำเป๋นต้องไปเผยแผ่ธรรม แล้ววันตี้ 24 2 ทุ่มปะกั๋นตี้วัดศาลา ตำบลน้ำแพร่ วัดของครูบาน้อยนะ ครูบาดวงคำ วัดศาลา เป๋นรายก๋านพระธรรมทูต เจริญพรเน่อปี้น้องญาติโยมปะกั๋น วันตี้ 25 เฮาปะกั๋นตี้หลังกาดหางดงเนาะ งานขาวดำเวลาประมาณ 2 ทุ่ม ตึงเทศน์ตึงสวด นี่ก็เป๋นรายก๋านตี้ต้องไปพบไปปะกับญาติกับโยมศรัทธาสาธุชนต้านผู้ฟังตังหลาย ก๋านเผยแผ่ธรรมะ อาตมาก็ถือว่าเป๋นสิ่งตี้สำคัญอย่างยิ่ง ในวันตี้ 30 เวลาบ่ายโมงปะกั๋นเน่อ ตี้วัดสันทรายเหนือ ตำบลลวงเหนือ อำเภอดอยสะเก็ดนะ รายก๋านธรรมะสัญจรเน่อ เวลาบ่ายโมง เวลา 8 โมงเมื่อคืนวันตี้ 30 ก็ปะกั๋นตี้วัดจ้างคำหลวง ออกธรรมทูตปฏิบัติ เผยแผ่ธรรมต๋ามหน้าตี้ วันตี้ 31 เดือนสิงหา เวลา 20 นาฬิกา ป้อแม่ปี้น้องอำเภอสันก๋ำแปง ปบอาตมาภาพตี้วัดสันก๋ำแปงหลวงเน่อ อำเภอสันก๋ำแปง วัดต้านพระครูเจ้านะ จะได้ไปปบไปปะกั๋นตี้หั้น ในวันตี้ 31 ตี้วัดสันก๋ำแปงหลวง ในรายก๋านธรรมะสัญจร เดือนกันยายนนั้นก็เป๋นเดือนตี้คล้ายวันเกิดของอาตมาภาพเนาะ ของตุ๊เจ้าต๋นนี้ เกิดวันหยัง วันเกิดวันตี้ 7 เดือนกันยายน ต้องได้ไปปะกับญาติกับโยม วัดต้งข้าวตอก อำเภอสันทราย เวลาบ่ายโมงเน่อ เวลา 8 โมงเมื่อคืนปะกั๋นตี้วัดปงป่าเอื้อง อำเภอสันก๋ำแปง อันนี้ก็เป๋นรายก๋านธรรมะสัญจร จึงเอิ้นเป่าหื้อแก่ญาติแก่โยมตังหลายได้ฮับทราบ นอกนั้นเฮาจะได้ไปงานต่างๆ อย่างวันตี้ 4 กันยา งานทำบุญอายุวัฒนมงคลหลวงปู่ วัดพุทธนิมิตร อำเภอจอมตอง แล้วก็คณะสงฆ์อำเภอสารภี สันป่าตอง หางดง ประชุมเน่อ ประชุมตึงเจ้าอาวาส ตึงเลขานุการทุกตำแหน่ง ตี้วัดศรีดอนมูลของครูบาน้อยนะ อำเภอสารภี อันนี้ก็แจ้งเพราะเป๋นงานเกี่ยวกับตางพุทธศาสนา งานเผยแผ่ธรรม หน้าตี้คือหน้าตี้ ต้านตังหลาย คนเฮาตึงวันเนี้ย จะไปหื้อจิตมันหลุ จะไปหื้อจิตมันเสีย จะไปหื้อจิตมันเศร้ามันหมอง จะไปทำบาปทำกรรมในสิ่งตี้บ่ดี เพราะว่ากระทำตางก๋าย ตางวาจ๋า ตางด้านจิตใจ๋ ถ้าจิตเฮาเศร้าหมองมันบ่ใสนะ เอา นักแก่เน่อ นักแก่เน่อ นักแก่ต๋อนใด ต๋ายปุ้นก่ะ ใก้จะต๋ายปุ้น ญาติโยม มันแสดงออกมาแล้ว กรรมนิมิตมาปรากฏให้เห็นนะ ถ้าจิตวิญญาณออกจากร่างกาย เวลาตี้จิตนั้นน่ะ มันมัวหมอง มันเศร้าหมอง มันบ่ใสนะ พวกทุคติเป๋นตี้ไปเน่อ ทุคติเป๋นตี้ไป ไปเกิดในอบายภูมิสี่ เป๋นเปรต เป๋นอสุรกาย เป๋นสัตว์นรก นี่ พอจิตมันมัวหมองเศร้าหมอง ถ้าจิตมันใสสะอาด ตี้เขาว่าใสเจียวเวียวนี่นะ เพราะปราศจากตั๋วกิเลส บ่มีโลภ บ่มีโกรธ มีหลง ญาติโยมก็ไปสู่ตางสุคติ ก็ไปสู่ตางตี้ดี ว่าต๋ายก็มีสุข ต๋ายแล้วก็พบแต่ความสุข ไปเกิดบนสวรรค์ชั้นฟ้า ไปเกิดตี้ภพภูมิตี้ดีๆ ได้ ศรัทธาสาธุชนญาติโยม จิตของมนุษย์นี่สำคัญยิ่ง จิตเป๋นนาย กายเป๋นบ่าว จิตสั่งมา เอ้า วันนี้ด่าตุ๊กะหมอ เลยด่าละ วันนี้ไปวัดเน่อ ไปละ วันนี้ทำบุญตักบาตรเน่อ ทำละ วันนี้ฟังเทศน์ฟังธรรมเน่อ ตุ๊เจ้าหนองตองเทศน์ฟังแล้ว มาจากจิตสั่งดังนั้น ศรัทธาสาธุชนญาติโยม อันธรรมดาความบริสุทธิ์ของมนุษย์คนเฮาเนี่ยมีสองอย่าง มีสองอย่าง คือความบริสุทธิ์ภายนอก นี่นะ ความบริสุทธิ์ภายนอกก็คือก๋านแต่งเนื้อแต่งตั๋วแต่งก๋ายหื้อสะอาด อาบน้ำอาบท่า หวีหัวหยังทุกสิ่งทุกอย่าง ตี้อยู่ตี้อาศัยบ้านจองหอเฮือนสะอาดสะอาดเนาะ ผ้ามันนุ่งแล้วก็ซักเหียหยังเหีย ทำความสะอาด ถ้วยจานบ่ดีก็ล้างหื้อมันสะอาด บ้านจองก็สะอาดเรียบร้อยดีนะ อันนี้เป๋นความสะอาดภายนอก เปรียบเทียบญาติโยมฟัง สะอาดภายในนี่ โอ้ สำคัญเน่อญาติโยมเน่อ โดยก๋านตี้เฮามีก๋าย มีวาจ๋า มีใจ๋ตี้สะอาด ก๋ายวาจ๋าจะสะอาดต้องเป๋นคนมีศีล ต้องเป๋นคนมีศีลนะ ต้องมีก๋ายปกติดี วาจ๋าปกติดี ใจ๋หื้อสะอาด ต้องปราศจากความโลภ ความโกรธ และความหลง เยียะก๋านเยียะงาน ก๋านดำเนินชีวิตก็บ่ประพฤติทุจริต อันเป๋นหนตางเสื่อม เสื่อมยศ เสื่อมสุขนะ เสื่อมลาภ เสื่อมจื้อเสียง ลองทุจริตเต๊อะ บ่ว่าจะเป๋นตางภายใน ว่าจะเป๋นตางภายนอกนะ จะแต่งก๋ายงามขนาดไหนก็จ้างเต๊อะ วาจ๋าจะเพราะพริ้งขนาดไหนก็จ้างเต๊อะ ถ้าหากว่าทุจริต ทุจริตญาติโยม มันก็ทำหื้อเสื่อมเสียไปหมด อันนี้อาตมาภาพก็จึงขอฝากไว้กับญาติกับโยม เปิ้นถึงว่าจิตเป๋นนาย ก๋ายเป๋นบ่าวนะ ต้องชำระจิตใจ๋ของเฮาหื้อสะอาด ปราศจากเครื่องเศร้าหมอง เครื่องเศร้าหมองนั้น ถ้าเป๋นภายนอก ขี้เหงื่อขี้ไคลกาอะหยังกาทุกสิ่งทุกอย่าง ภายในคือความโลภ ความโกรธ และความหลง คนมีโลภโกรธหลงเนี่ย ญาติโยมอยู่ไหนเศร้าหมอง ก็จิตใจ๋มันมัวหมอง มันมีสง่าราศีนะ ปอออกไม่ออก เลือกเอาเน่อ หื้อมันเหมาะ เลือกความสะอาดตึงนอก ความสะอาดตึงใน แล้วญาติโยมจะมีความสุขตึงจาตินี้จาติหน้า เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอเหมาะปอดี อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจ จริญพร สวัสดีครับท่านผู้ฟังที่เคารพ วันนี้การแบ่งปันความคิดดีๆ ผมเกษตร เพชรสำริด วิทยากรในรายการนี้จะได้นำเรื่องของนิติธรรม ซึ่งเป็น